꼬리 봐, 꼬리. 아이고, 좋아. 엄마 그렇게 좋아? 응? 가을아. 할머니 그렇게 좋아? 응, 그렇게 좋아? 아이고. 할머니 그렇게 좋아? 응? 아이고, 엄마한테 궁뎅이 들어대고 난리도 아니네. 아이고. 근데 궁뎅이 다 많이 입다 식당 갔다 대고 지랄이. 아이고 씨. 그리고 이걸 빨리 가다 대가를 이제 택을 타서 깨물어 보고 어머니를 다냐. 오빠 안 해? 가을이 뽀뽀하지 할머니가. 남네 김치가 튀긴 거다 대고 오빠도 안 해도. 아이고, 우리 가을이 신났네? 응? 가을아, 할머니 잘 부탁해. 알았지? 응?